이 음식 간암에 좋을까요? 한의학에서는 간암은 열이 많고 어혈이 쌓인 상태로 보는데요. 그래서 해독하고 열을 내려주는 재료가 중요합니다. 예를 들어 인진쑥은 간 해독에 탁월하고 단삼은 혈액순환을 돕고 영지버섯은 면역력을 끌어올려줍니다. 브로콜리, 마늘, 강황 속 커큐민, 버섯, 녹차의 카테킨, 토마토의 라이코펜, 이런 음식은 간세포를 보호하고 항산화 작용으로 간암 예방에도 도움을 줍니다. 그 외 흑마늘, 가시오가피 식초, 흰민들레, 부추, 엄나무기름, 흰민들레 뿌리, 다슬기, 만가닥버섯 등도 도움이 됩니다. 하지만 주의할 음식도 있습니다. 술, 가공육, 튀김, 설탕은 간에 큰 부담을 줍니다. 또 무분별한 건강보조제 복용도 피하세요. 마지막 팁으로 밤 11시부터 새벽 3시까지는 간 해독 타임. 이 시간엔 꼭 주무세요. 이 음식들 간암 예방에 도움됩니다.